ูยักกว่าเทมาคูมอนเซนซาท่าเราหัวว่าโหเยี่ยบยอดตั้งนาเดลเลยไอ้ฮาร์ดอันน้อยคูเวอร์เรามาลุไอ้จางกะลีเดียวสบายเอ้ยยักกว่าได้มาแล้วมาเลยเลยเราบุษย์อยู่อะไรกะลีเดียวมาเปียวเท้าเปียวไอ้นั้นมาลับแปดในมาสิละกะลีอะไรไปแม่สันละมันนายอุ้งเลยสกัดจะยานในชีวิตมโนนายนั่นแล้ววันยี่มาลีไอ้ครับไปลุกเลยสัญมาเลยอมารูอาทิตย์ได้ไงลูกบอกโอฟานี่ก็มาเชลเลยยายพี่เจ้ากูจะอมารูลูกชิคเคนพี่เพย์ดอลเลยอมารูวันตาอายาลาจาระบอดีป่วยลุงยูสันแล้วเขาเก็บไว้เช่นสัญเชียร์มาเนี่ยจะตีบอลเนาะสัญเชียร์มาสันแล้วผมจะไปมูเนียนุพมาสันแล้วสัญคุ้ยดีเนี่ยยังกูเอาเมียเนี่ยสัญบอลเนาะกูมันเดลี่มาสัญดีเอ็มไนท์แฟมิลี่อิเล็กทรอนิกส์เรนเดอร์เมลี่เนี่ยอัตเต้พูนอเลยโอ้ดีมโนลาวงยานาวาเช่นเขาเก็บไว้เช่นมาบูญมาเลยมอนจะบอกเอียนเท่าบูเชียบอ่ะเนาะแต่ว่าส่วนมาเลยมอนจะไอ้ที่การตัดชิ้นเยาว์วันนั้นป่ะเราก็โกยก็โกโซบอ่ะเนาะพี่ก็ด้านในเนี่ยเพชรเจริญเนี่ยบอกแฮ่โอ้ไอ้นั่นเลยยิ้มยาวนั่นเลยตัวใหญ่ป่ะแล้วมีป่ะพี่เธอไรจ้าทุกลาไปได้ขาจ้าเนาะเตรียมมาป่ะไรป่ะจนรู้ไรไก่เข้าก็แล้วโอ้จิสุตมาเลยรู้ไรไก่เข้าแต่รู้เราไม่เข้าเปล่าเดี๋ยวมีโอ้กูชิคเฮียนส่วนเล่นเนี่ยอาเปจารอหลุลินเนี่ยตีดาวะเขาလေးကညီမလေးနူနူလေးနဲ့ပြီးခဲ့တဲ့နှစ်ကပထမဦးဆုံးရေးဖြစ်တဲ့ရွှေပြည်နန်းတချင်းလေးပြီးတော့မွန်တောက်လျှောက်15ပုတ်တောင်မကောင်းတဲ့ထပ်ရေးဖြစ်တဲ့ဟုတ်ကျောင်းညာချင်းလေးအခုနောက်ပိုင်းတော့ဟို commercial video လေးတွေပုံများတယ်တချင်းကနဲတော့မွန်ရဲ့ဇွဲပြည့်ရဲ့မဆွေရဲ့ရွှေဆိုင်အိမ်တချင်းလေးကိုရေးပေးဖြစ်တာနောက်ဆုံးပါနော်အခုနောက်ပိုင်းမလုပ်ဖြစ်သေးဘူးတချင်းလေးဟုတ်အဲ့ဟာတော့လေဟိုလိုပေါ့ငေဝါဒနာပေါ့အကိုရဲ့ဝါဒနာနဲ့ငငယ်လေးကလေးဟုတ်သူကအစိုးရမဖြစ်ခင်ကလေးကမုန်းတော့မန္တလေးမှာဟိုလိုတချင်းလေးကတော့ဟိုဆိုနေကမုန်းတော့အဲဟိုသစီရကလေးမန္တလေးမှာအမ်ပလက်လေးတွေဆိုတာဝါဒနာပါလို့တော့အဲ့မှာဇွဲပြရလဲသူကလည်းတချင်းဆိုဝါဒနာပါအဲ့ကလေးခင်ကြတာရှင်ဟုတ်ကဲ့ပြီးရင်သူကအစိုးရဖြစ်သွားတယ်ပေါ့နော်မုန်းတော့မဖြစ်ဘူးဒါပေမဲ့ဇွဲပြရကြောင့်အဲ့မုန်းတော့ဘာမှမဖြစ်ဘဲသူဖြစ်သွားလဲအဲ့လိုဟိုအရင်လိုပဲအရန် close ဖြစ်တဲ့ဖေဖေမမနဲ့ဘာရောင်းလဲစိတ်ရောင်းလားစိတ်ဝယ်စားပေးရပြည့်ရောင်းလာဝယ်ပေးဟိုသူ့ဘယ်ဘက်ကနေအားပေးရမလဲကိုပန်ပိုးရမလဲပေါ့နော်ဒါမိုးမမမဟုတ်ငယ်ချင်းတိုင်းပေါ်မှာသူကအဲ့လိုစိတ်ကလေးရှိရဆရာကိုကလည်းမထင်မှတ်ပဲနဲ့ဒီ commercial line လေးပေါ်ရောက်လာတဲ့ခါကျတော့ငယ်ချင်းတူတူလောက်ကြမယ်ဆိုပြီးတော့အဲ့လိုမျိုးဟုတ်မိုးထွက်သမျှတချင်းနေဇလန်းနဲ့အကုန်လုံးမိုးမဲရေးပြတယ်ရှင်ဟုတ်ပြီးခဲ့တဲ့နှစ်မှာမိုးပထမဦးဆုံးစားလုပ်တဲ့ရွှေပြည်နန်းတချင်းလေးရွှေပြည်နန်းဆိုတကယ်ကျေးဇူးရှင်ပေါ့နော်ဘာဖြစ်လို့ဆိုမိုးကိုမိုးဘာမှမလုပ်ပေမဲ့သူကဘာမှကိုမလုပ်သေးပဲနဲ့မိုးချပြင်းလည်းရိုက်ပေးပါလားဆိုပြီးတော့ပြောတော့မောကရိုက်ပေးလိုက်တော့အဲ့မှာ block လေးရိုက်ပြီးတော့အဲ့မှာလေးပေါက်သွားပြီးတော့နောက်ထပ်ထပ်ကန်းလန်းတာမမိုးမလှုပ်ချင်လဲဆိုမောကတချင်းပဲရေးတတ်တာတချင်းလေးလှုပ်ချင်တယ်ဆိုပြီးညီမလေးနုံနုံနဲ့တွဲလို့ဖြစ်တယ်ပြီးတော့မောတို့နောက်ပိုင်းတောက်ရှောက်လှုပ်ဖြစ်သွားပါအဲ့ဒါချပြင်းနာတကယ်ကိုကျေးဇူးရှင်ပါရှင်ပြီးလို့ရှင်ဟိုပါပေါ့ဟိုဇလန်းလေးတွေအမြဲတမ်းအတက်ရန်ကုန်ကစိတ်ဝင်းပေါ့နော်စိတ်ဝင်းဆိုလဲကျေးဇူးရှင်ပဲဘာလို့ဆိုဟိုကို့အရန်ချစ်တော့လာလေးလို့အဲ့တော့အများအားတွဲတိသွားပါတော့เนาะအဲ့လိုမျိုးဟုတ်ပရိကျော်ညီမလေး तू က200တီပဲပေါ်တယ်မိုးရတီနဲ့ဆောင်းရတီမိုးတော့2လပဲရောင်းလို့ရမိုးတစ်လဆောင်းတစ်လဟာပရိကတော့အများအားရောင်းမှာဘာဖြစ်လို့ဆိုပရိရောင်းရင်းနဲ့ကိုယ်လူတိလာတယ်ပြီးလို့ရှိရင်မိုးပထမအင်တာဗျူးတွေမှာဖြေဘူးတယ်ပရိကျော်ရောင်းတာဥပမာနေစားခါအခုဆိုရင်ဥပမာပေါ့နေစားခါအခုဆိုရင်1000ပဲထားလိုက်ပါတော့ပရိကျော်ရောင်းလို့ရှိရင်မိုးကတစ်ယောက်ကို1000ခွဲလောက်ရှင်းမေးနိုင်တယ်ဆိုတော့အဲ့လာလုတ်တဲ့အိမ်သားလေးရဲ့လူတွေဆိုလဲတအားပျော်ကြတယ်။ဘာလို့အုံနိုင်အုံနိုင်ကြော်ကြတာ။အော်ကြော်ကြော်ရောင်းမောကအဲ့လိုမျိုးကိုဘလောက်မြက်လိုက်မြက်လဲဆိုပုံမှန်မူတူပြီးအကုန်ခွဲပေးရ။အဲ့ဒါလည်းဘာလို့မမေးမောကအဲ့လိုပေးရ။အဲပြီးခဲ့တဲ့နှစ်ကဆိုရင်ဘို့အရင်နှစ်တွေကဆိုရင်နေစားခ5000လောက်ပေါ့မောက1000ခွဲလောက်ရှင်းတယ်။8000 8000လောက်ပေါ့မယ်1000ခွဲရှင်းတာ။အဲကလေးလေးတွေကအစအဲပရိအရန်ကြော်ကြင်ကြတာသူကတခုပဲပေါ့နော်။မောကဒီ commercial လေးတွေလုတ်ပြတော့မော effect မှာအားမဆိုင်နိုင်မှာတခုပဲဒါပေမဲ့မောတော့ရောင်းမှာပါရှင်။ဟုတ်ငါးလပိုင်းပေါ်လို့ဥပမာအဆင်ပြေတယ်ဆိုတော့မိုးရောင်းမှာပါအဆင်ပြေဆိုတော့ခါကြပြေးမရဘူးလို့ဖြစ်တတ်တယ်အဲအဲ့လိုမျိုးပေါ့နော်ဆိုတော့ကြအဆင်ပြေတော့မိုးကရောင်းမှာပါဆိုတော့မိုးအိမ်မှာအများတန်းကြော်နေတဲ့သူတွေရှိရလေအဲ့ဒါဟုတ်ပြီးရင်ကို
าไปเสร็จแล้วไปมาแต่ขาซ้อมเปลี่ยนเปลี่ยนบ่อยมัวจะเกิดนั่นพิเศษนะสุดหรอแต่ชิ้นยี่ละแต่แม่กูก็มาเฉลี่ยเนี่ยชิ้นปีจ้าเราเลยกูว่าดีไลน์หมอยาวแต่บ่เนาะแต่แม่จะอาเป็นแม่เนี่ยพาพี่ลูกจ้าแต่บ่เนี่ยแต่บ่เส้นได้อะยี่ย่างลูกว่ายังขัดอันยี่มาเลยลูแต่ยากกูเลยเปลี่ยวร้องยี่ย่างลูกว่ายังขัดแต่พี่เนี่ยมัวจะพิจารณาจะพิจารณาเส้นได้อะไรอาจารย์มัวโอ้เวลาที่ดาวมอนเล่าในมาแล้วมอนมันด้วยแต่บูแต่อาเป็นแม่เนี่ยมิวมิวบอกยี่มาเลยแต่ขาดเลยจังก็มาเฉลี่ยมาเป้าแต่และเชียมาเป้าบูว่ามโนมโนอย่างโจ้ซาไทยมาเป้าบูบอกเนาะเออติมจีจ้าวบอกแต่ขาดเลยจังแล้วมาเทมาไปอย่างเป้าตัวละมิวและเชียอาจารย์แล้วก็วันตาบอกมาเป้าบูส่วนแล้วอาหน่ายอะไรบอกเออเลยแต่เชียบาร์เช่นเอออาไปจ้าดูเรื่องเจ้าสุนยายจะมาแล้วเช่นฮะมัวเราคงลงเราสิ่งเนี่ยมีกางซงมัวมัวยังยังมีแต่เรากางซงเราดับบอกเนาะฮะกงลงเนาะกางซงลงบาร์เช่นมัวบาปเยอะจนแล้วจ้าบาปมันลงบาปมันไม่เชื่อบูมัวส่วนคุณยี่มาเลยเปล่าเลยอย่างสุดรอบพี่เชิงแก่เลยเออนัดเท่าตัดเส้นเด็ดนัดเท่านัดเส้นเด็ดเราเส้นเด็ดเราก็ได้โจ้ซาแก่ไม่เชื่อบูยายมัวเลยยายเวมยายเนี่ยเปลี่ยนใจไม่เชื่อบูบอกเนาะแต่แม่กูโจ้ซาเราคู่ด้วยเนี่ยอะไรที่คู่ชี้แก่เลยสอโจ้ซาเนี่ยบอกไปมาโจ้ซาเราไม่เชื่อบูโจ้ซาเราตัวเนี่ยตัวเนี่ยอะไรที่กูเราอยากกูอยากเลยกูเย่ไม่รู้เป็นอะไรฮาร์ดแวร์เนี่ยส่วนเราดีเย่ก็มาฮาร์ดแฟนนี่เลยไลน์มาเป้าแค่เลยบอกสอกูยอดเนี่ยเลยมาเยอะเนี่ยไปแม่มอพิจารณาเราสูรว่าเออคู่สนามมอตีได้ไหมมาสุยเลยเนี่ยเราโมเราอันเยอะนะด้วยพี่บาร์เลยมาสุยเนี่ยด้วยอ่ะสิตะช้าเอ๋ยแหละบางส่วนตัวมาสุยอ่ะยันเนี่ยส่วนเนี่ยโมลูกไปส่วนน่ะมาสุยไปลูเล่นลงคำนะตัวดีลูชาบยาแหลงกูว่าโอเครับพี่ยีลูดีลูเล่นลงไรเนี่ยโอเครับพี่พี่ลูเชื่อโมยีท่าดีลูยีท่าแม่แต่แกย้ายไปสมาสุยดีลูเล่นเท่าไรแม่ส่วนไอ้หามีว่าอาจารย์ก็สับปะพิษอะอาจารย์ตัวอะไรมาสิอะแต่ใช่ลูกคุยเนี่ยอะไปใช่ลูกยีเนี่ยอะไปครับไอ้คู่สับปะพิษอะไอ้ลูกอันนี้นะไอ้ลูกดูพิษอะปูยินดีแก่เลยอะมาเนี่ยเลยปูพิษอะเซ็งพิษแก่ครับคู่พิษจะเปลี่ยนนะดีเนี่ยโมโนดียาวชิลาเราแอมไนฟ์แฟมิลี่อิเล็กทรอนิกส์ปอนเนาะดีเอเลสติซีเนี่ยไอ้น้องไอ้เท่าพิซซี่เนี่ยบอกส่งยาได้ดีเพิ่มไว้มาโมไอ้ลูกดูดกะไปไปได้ด้วยแล้วเจ้าสุญญาจะมาได้ M9 Family และดีแท้มากใส่กวยบ้างยาสาวเพื่อนเล่นในวีดีโอดีแท้มากเอาเมียมาเจ๊เช่นมโนชิเข็มไปจ้าได้ไม่สวยมากเลยอาลงจะมาฉันทำจะมาเจ๊เช่นนิดเดียวมาบ้านลงมวยบีเยลุยจะมาเจ๊ลุยสุดดังไปเลยมาเจ๊เช่น